အလုံးမေးမင်္ဂလာပါရှင်။မင်းနှဲရော်တာခြံလေးကနေပြန်လဲလို့ကြိုဆိုလိုက်ပါတယ်။ဒီနေ့မှတန်ဆက်ပေးမယ့်ဆလံလေးကတော့စာရီသူနောင်ယူစိတ်တည်းရေးသားထားတဲ့အယူသူတော်နဲ့ရင်းမြောကန်တင်ဆိုတဲ့ဆလံကိုတန်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။လက်ပံရွာရဲ့ညီအစ်ကိုနှစ်ပါးစီမှာရေချိုးစိတ်လေးတစ်ခုရှိပါတယ်။ချောင်းနှစ်ပါးရွာလေးဆိုတာမိခါမှချိုးရင်အတွက်ကိုချောင်းရီကိုပဲအတိတ်ကအပြူကြတတ်
နဲ့စီကားနေတတ်ကြပါ යි ညာဘက်အချိန်ဆိုရင်တော့အခါလုံးနောက်ကျနေသူတချို့ရင်သာဖြောက်ချဖြောက်ချရှိနေကြပါ යි အခုလဲကိုတော်ဝါတို့လက်မရနှစ်ယောက်လက်ရနေပဲသိမ့်ပြီးအပြန်နောက်ကျရမို့ရေစိမ့်စီမှာတက်မီတက်လက်ထုံးပြီးရေချုံးနေကြပါ යි ကိုတော်ဝါကျုပ်တို့မလဲနော်ဒီလေတင်များနှစ်ယောက်တည်းဘယ်အထိများဖြတ်တန်းနေကြအောင်မလဲမသိဘူးနော်ချောင်းရဲမှာရေစိမ့်ရင်ရှိနေရဲ့ကိုတော်ဝါကိုမြတ်တိန်ကပြောလိုက်ပါ යි ဟာငါမိမရမေးပြောပုံကဘာလဲဟာမသိရင်တော့ငါပြေနားတရများတွေ့နေရောသလားဟေးကိုတော်ဝါညတရားလဲကြောင်းအန်းသွားရဲပြီးရနောက်တော့တဘောပပီးဒေါ်တာထွက်စိတ်ဆုံးလွာကြဒီမေရှင့်လို့ထဲမနေနဲ့ကျုပ်ပြောတာရှင့်နဲ့ကျုပ်အသက်ကြီးမှအိမ်တောင်ကြပြီအခုအိမ်တောင်တက်က10နှစ်ပြည့်တော့မေသားသမီးဆိုရင်မျှော်လင့်ချက်ကအသက်ရွယ်ကြောင်ကုန်သွားပြီလားလို့တွေးမိပြီးပြောတာတော့အေးပါကွာငါသိပါရဲ့ညတရားမင်းစိတ်ပြေအောင်တမင်နောက်တာပါကိုယ်တော်ကပြောတော့မြတ်တရားမျက်ဆောင်ခဲ့ပါ යි အဲ့ဒီအခိုက်မှာပဲမြတ်တရားမျက်ဝန်းစိတ်ပါချောင်းစားစီကမျောလာတဲ့မဲမဲအရာဝတ္ထုတစ်ခုမြင်လိုက်တယ်ကိုတော်ကဟောဟိုကမျောလာပါကြီးလေလို့ဟေးဘာမှလဲကိုတော်ကချောင်းအထက်စီကိုကဲကြည့်လိုက်ပါ යි ဒိတ်မလန်းတဲ့နေရာမှာသူတို့စီမျောလာနေတဲ့အရာဝတ္ထုတစ်ခုကြီးနေတောင်းပါပဲအဲ့ဒီအရာဝတ္ထုကသူတို့နောက်ရောက်လာခဲ့တစ်ခါပါကြီးတလုံးပဲဓာမီနဲ့လှမ်းထုတ်လို့ကိုတော်ကပြောလိုက်တယ်အနာရောက်လာလို့ဆွဲယူပြီးအထည်ကိုကြည့်လိုက်တော့အိုးကလေးတယောက်ပါလားဟုတ်ပါဘာတို့ကလေးလဲမသိဘူးတကောက်ပါကြည့်ရဲမှာရာသားအရွယ်ကလေးငယ်တယောက်ချစ်စရာလေးတော့ကလေးရွနေကြတဲ့မမတင်ဟာကလေးကိုဝမ်းသာအာရနဲ့ချိန်ပွေးလိုက်တယ်မမတင်ချိန်လိုက်တော့ကလေးကနိုးသွားတယ်ဘူတော့မလုံးမှုရတယ်ဘာတို့ကလေးမှန်းမသိပဲဘာလို့အရန်ကောင်ကြည့်ရလဲမမတင်ကတော့ကိုတော်ကိုအာရုံမရကလေးဟူတာအယုံရနေရဲ့တကယ်ကိုချစ်စရာလေးပါဟဲ့ကိုတော်ကအင်းကိုခေါက်သွားကြမယ်နော်မမတင်ဟာပြောပြောဆိုဆိုပဲရေစိတ်တက်ကိုလှမ်းတက်သွားရဲ့ဟေးဟေးညတင်ညတင်ကိုတော်ကလှမ်းခေါ်ပေးမယ်မမတင်လှမ်းမကြည့်ရအောင်ရောဘက်စီကိုဝမ်းသာအာရနဲ့ထောက်သွားခဲ့ပါလေဒါလောက်ကလေးငယ်လေးကိုဘယ်သူမှဘာဖြစ်ကြောင်စွန့်ပြစ်ရတာလဲကွာကိုတော်ကတော့လဲမရကလေးကောက်ရတဲ့တရင်ဟာပြန်နေသွားခဲ့ပါလေတကောက်ပါရေလုံအောင်လုပ်ပြီးချောင်းစီကိုမျောလိုက်တာမို့ကလေးကိုမလိုချင်လို့ဆော့ပြစ်တာလို့ပဲအားလုံးယူဆကြပါလေ။ရွာရဲ့အကြီးကဲတွေဟာချောင်းထက်ကရွာလေးစီကိုတရင်ဆောင်ဆန်းကြရဲ့။ကလေးပိုင်ရှယ်မပေါတဲ့လို့တရင်အစနာလေလုံးဝမရကြပါဘူး။ဒီလိုတရင်အစနာမရပဲပိုင်ရှယ်မပေါဖို့အလုံးစုံမျောလိနေသူမမတရားတော့ဝမ်းသာလုံးစုံနေပါလေ။ဒီကလေးကကျုပ်တို့နဲ့ထိုင်လို့ရောက်လာတာ။ဘာပိုင်ရှယ်မှရှားမနေတဲ့ကျုပ်အပြီးမွေးစားမယ်။မမတရားကလေးကိုရှင်ခွဲပိုက်ရင်ဆိုပါလေမွေးစားကြတော့မွေးစားတာပေါ့မမတရားဒါပေမဲ့ပိုင်ရှင်ရှိမရှိသိကြတိရမှာမွေးစားတာကောင်းတာပေါ့ဟာမဟုတ်ရင်တော့မလူလောင်းအပ်တဲ့ပြဿနာတွေဖြစ်လာလိမ့်မယ်အိုးဘာပဲဖြစ်ဖြစ်ပိုင်ရှင်ပေါ်ပေါ်မပေါ်ပေါ်ရေစုံကုန်းတဝဲတဲ့ဒါကြောင့်ကျောက်ကတော့ဒီကလေးကိုကျောက်ပိုင်းလိုပဲယူစားတယ်ကလေးကယောက်သားလေးဆိုတော့ရှင်ပြူဘူးအခုတည်းကစူးစမ်းစုဆောင်းရမယ်မမတရားဝင်ကြည့်ပြီးကုတော်ဝလက်လျှော့လိုက်ရတယ်ကလေးနဲ့ပတ်သက်ပြီးမမတဲမတိအောင်တိတ်တဆိတ်စုံစမ်းပေးပါလေအဖြေကားတော့ထူးမလာပါဘူးမြတဲနေပါဖြစ်နေရလေအလောက်ကပြန်လာတဲ့ကုတာဝါကမျက်နှာမတောင်မယားနဲ့အိတ်တောင်မိပြီးထိုင်းနေတဲ့မမတဲကိုမေးလိုက်ပါလေမတိပါတော့ဒီမနေ့အိယာထရမူနာနောက်ဖြစ်နေရရလားစေးစရာကြီးကိုတော့ပြန်ပေးရမလားရပါရဲ့ကုတာဝါကျုပ်သားအတွက်နှုတ်ပြောထားရတိုက်ပြောကျုပ်ခဏမေးလိုက်အောင်ပဲမမတဲ့အိယာစီသွားရဲ့ကုတော်ဝကနှုတ်ပြောထားရဲ့ခွက်ကိုယူပြီးဘက်ခက်ထဲစီဟာကလေးစီကိုတောင်းလိုက်တယ်။သူနာရောက်တော့အိနေရဲ့ကလေးဟာရုတ်တရက်မျက်စိပွင့်ကြည့်ပြီးနှုတ်လာတယ်။ငိုတော့မငိုကုတော်ဝစိတ်ထဲမှာကလေးကိုကြည့်ပြီးစိတ်ထဲကတင်ငြူးတင်ကြီးခံစားရတယ်။
ว่าเจ้าเยซูเราตู้มาติวเราไปเอาตู้จะทุ่งสนาจะคือตรีทามีจ้ารอกะลีอาเยาว์ลายอะคุติงูรามิวมันเยาว์ตู้ติวไปว่ากะลีเงยเยาว์ลาไปเยาตู้เอ็นามันยาเป็นส่วนคุยเรื่องอู้เนียวตู้ตรีทามีอันนี้อีหาเป็นนิมาบ้าคุยอุลาเรตได้ใส่นาเป็นเพียงมาบ้ากูตาว่าอาจจะอยู่เพียงไปอ๋อกะลีอุจิบีเอาสีชาเลยเดไปว่านู้กว่าที่อันนู้เรียวส่วนเนี่ยขัดใจเด ตัวใจแต่ยานู้เรียวกะลิงยาจะคุกคุณแอมอยู่ชาบีต่างเลยจะขนาดจะมาเลยนู้กว่าที่ยานู้เยวีกงเซนต้อนเลยจะต้องสร้างใจในกาเมกูตาว่ากงเซนต้อนเองนู้กว่ากูจีบีจ้องไรเจ้ชาวแต่ละลูเต็มใจชาแต่ละลูแต่ปีจะคุกจ้องไรเจ้เฮียชาลาแต่ละเยลูรอไอออนเซนเนี่ยป้าเวนจิ้งไรชามีเลยรอตัวเนี่ยกะลิงเงียบเจ้ป้ามาช่วยมันเลยตัวเราเมาเลยรอกะลิงยาอ่อนเลยแต่ละเยลูอยู่ชาบีจีไรมีรอ กะลิงเงียบยังร้องไม่ปีเอ็นเลยบีงาเลี้ยงเขี้ยวเช่าชาเนี่ยพาพี่เนี่ยมาไม่ได้เอาเบาไม่ได้มาจ้าเนี่ยกูตาว่าตัวป้าตาตัวเวแค่จู่ๆเฮียมีลายไปกะลิงเงียบกูตาว่ารู้สิยาวลาเขียวเช่าลาจอดจ้าแค่ป้าเวกะลิงเงียบเลยจีเวเนี่ยตัวเงาเจ้าชายนี่แค่ปีอันนี้จ้าลาโรยาเตะตามากากูตาว่าเป็นกะลิงเตยเซนจ้าปีเช็คเขียนนี่แค่ไม่ดีกะลิงเงียบเช่าลาคนละตาโซโรลงเงาเจ้าตัวเงาเจ้าโซเรใจ กะลิงเนี่ยมาตัวกะลิงวิ่งเป่าลาไปชาบีแม่ทุ่งเส้นสอบไปกะลิงเนี่ยตัวป้าป๋องอ่ะแต่ชากะลิงวิ่งเนี่ยไม่จู้แต่ชากะลิงวิ่งตัวป้าวิ่งเนาะชีตากะลิงวิ่งอุ้งสอนทลายชาบีแม่ที่กะลิงเนี่ยมารอตัวอสเวนีฮาลิวิกาอีกยังสังปาลายจะนิสิมารอหัวใจไปมาอเมย์เป่าเลยสโลกูตาวันที่อเดตันตัวเขี้ยไปตัวเนี่ยมาอเมย์ได้สุรามิชิวอาตาจวนน้าป๋อบีสุยไทยนวลวิ่งอุ้มมีมาสวนที่ใครมีนวลวิ่งไป จงตลอดโบสถ์ใจใจอากูกายว่าทางไปอ่ะมุ่งเหยียดใครมาจะก้าวที่ตู้ตัวหลบไปเลยแต่จังกูตาว่าจงนั่งจงเข้มเอาเลี้ยมยาตัวปีนับไปตาเวกินไรจีเอี่ยวตัวอเมตาริโอเลี้ยมยาเดินสิบปีตัวเลี้ยวถอดไปเลี้ยมยาเดียวอตาริโอเข้าไปปีจะเดินอะไรปีจะนอนมีอุ้งเนี่ยเปลี่ยวตีทาร์ไรจีปีอ่างเอาตัวทายอยู่แบบเช่นนี้ก็เลี้ยว เฮ้ยเนี่ยทำไมเนี่ยปีอาตาเป็ดเนี่ยคงจุยปารีแม่ลีตาตาเพื่อจุลีเป้แม่ตาตีใจเดี๋ยวบอกเขาทำอย่างทำไมเราเดียวกะลียาให้ปีซาร์อแม่ยาเดี๋ยวตาบอกใจใจนี้กะลียาทำไมเธอจางลูจางน้องเธอเนี่ยปีคนเดียวบาดีทำไมซาบิโอกะลียาไอ้ตัวจอยกูตาว่าเปียลาโรเลยไม่ยานี่เอาทำไมซาใจเห็นใจเลยอยากเอาเนี่ยแม่ยาเดียวจ้ากูตาว่าทำไมรู้แม่ยาไอ้ซาบิโอเกี่ยวไป เขาจะก็มาบีอาเขาเพี้ยนี่โอ้จีบีแม่ยาเดินแล้วออกไล่บีมีอุ้งเนี่ยเจ้าบีตีถอยอเมตาจะไปตะเควจ้าอุเรมาแล้ววันนัดที่ไม่ใช่เอาไอเยเวตามันใจยิ่งโตเลยปีอ่ะเฮียเย่อาจารย์อาจารย์อาริชัดจ้าว่าตามยูไม่เชื่อจะเปล่าคุยตะคูตารีงาเฮียเนี่ยจะต้องมาเจ้าคู่ซาตัวเองแม่ยาเดินที่อาเมียวเสือสวยเกินเนี่ยใจใจนี่เก็บไว้กูตาว่าเปียลาโรดอดาจะจีเนี่ยจู่จ้าวจบยังไรจี จะเอเดทเทตารีเฮลจะกลับไปคูซานัยนะคุยรีบารีรอไม่เพียงไหนรู้เบนี่ปะเฮงานี่ยังมีตาสัวจะยาวยาวลาคูตัวอะไรเบนี่เบอเมต้าใจเด็กกูตาว่าเลยเซมังกังซานเนี่ยจะไรจ่อเขาอยู่ตัวมันยาเดียตัวตาช่วยอะไรจะไปแม่ซีซูแม่ซูเนี่ยที่ดูจริงจังใจออกมาจ้าปะตะกูตัวมันนับไปสิปะช่วยมาชุดดูซันซันทะเลตะกูเปลี่ยนเนี่ยจะไหมเงาเวียนซีจ้ามาซีต้องเอา อาศัยเป้าอย่างนี้ตีนี่เด้ซีต้องการตีเราที่กำลังวิ่งมาที่อยู่เลยล่ะยาว่าพาเธอมามาจ้าหรอแม่นั่นรู้เรื่องตีอะไรอาศัยเป้าอย่างนี้สรองไม่เคยจ้าละอาศัยแต่ตีเราเข้าจอมไม่เคยจ้าเราไม่เข้าผู้เอ๋ปีอ๋อปีอ๋อพาเพื่อเลยตีตอนนี้ซีสีมาตีจะเสียมาไม่ใช่ดอกเลยเฮ้ยจ้าเพื่อพากันใกล้จ้าเดี๋ยวเลยอีอะไรเอาไว้ก็รู้ว่ามาดูจ้าเพื่อนยังค่ะอาเพื่อเพื่อเขาไปให้ลีจักรู้เพื่อนยังไป แม่น้อยที่เอี้ยเอี้ยเลยย้อนยามวยไทยจะเกลียดเว็บเกลียดเว็บเจ้าชายจารีชิเกะวุ้บไปจะไปแม่ประตูเข้ามารอไอ้เอพี่เจเน่เสียสับไปมาดูหน่อยเลยมาจับเอาแล้วยังจุยมาเลยย้อนสีมาจะเป็นจานจะเป็นจานจะขาดสุดแต่เราจงลาใจไอ้สวยยาตีเน่ตีแต่เมียไอ้มวยจะได้เสียอาการนี้ใจมาเลยตัวสุรามิชิโอปากกางใกล้เดือดสุราเลยประตูมันไม่ได้เจ้า อารมณ์การตัวสุดแต่จะวางจะกังสุวรรณเธอเปล่าที่แหล่นาจาไปหัวใจอี้พออาจารย์ในใจเพียงแค่ยาวไว้ช่วงนี้มันเกี่ยวกับเรื่องเพศเสียลูกแก่เป็นจ่าไปแต่ยังมารอ
อ่าเกจ้าบ่าวอ๋อตอนนี้เป็นเรื่องตอนนี้จ้าเดี๋ยวเราเล่นนู่นแล้วจ้าไปลุยสูบีอาจารย์จ้าอยากสิวไล่ใจอยากเล่นไปก็เสียงดังโดนเอซีมาหรอลุยสูบีนี่จ้าไปพารีพี่จ้าเลยเสียงดังยี่นั่นเนี่ยตั้มมีเลียนยาเดียวตัวสาวกังเวสเอาลุยฮ่าอ๋อแล้วก็เสียงดังไม่มาเอเมียอ่ะพอตัวเจริญแล้วอ๋อกลีบีอาจารย์จ้าลุยใจได้ด้วยเอเย่แม่เมย์เสียงดังไม่ได้ยาเลยอ่ะ ยูสบายยังตัวเนี่ยเจ้าไม่ยอมตีหัวตู้ตามีอาจารย์เชนเนี่ยแต่เสียงไม่สบายประตูเลยไม่ยอมอะไรก็ยังท้าพี่อ่ะก็เลี้ยวจีไล่ต่อเลยไปหน้ามาก็ยังจีตัวเนี่ยท้าอะไรไปเนี่ยฮะอาจจะอาจจะเห็นอะไรไปไม่ได้กังมาเปล่ากังกว่าจะที่อ่ะบ่ท่านเนี่ยกังยังไปอุปถัมภ์ที่ตัวเลยช่วงนั้นไปบ้านกูทับที่ตัวละเกิดตามาเรียนยังไปไล่ตัวจ่าเลยเปล่าไปท้าพี่จูเล่ไล่มาพี่มาบ่ช่วงลูกจีอ่ะลูกเอากูอุ้งสั่งไป ช่วงนี้ไปอยู่ไหนจ้าไปอยากไปกับตาวารุเองนะมาเกิดตามาเป็นสุขยงในจารามีอะไรแล้วไปเจอในบ้านทุเรศที่น้ำมาเปล่าตัวเองเฮ้ยเฮาตาล่ะชาจ้าสามาเอาฮะช่วงนั้นวันเสาร์ใจท้าพี่แม่แม่ตาลิลลูเชียตัวเองตัวสุขก็มาดูกิจเอาที่พี่เจ้าที่พี่เจ้าในใจมาได้เส้นส่วนในยุ่งเรื่องมาตัวยุ่งเจ้าอย่างไรเขียวไปตัวยุ่งกับภาษาการในที่อันนี้ตัดเชนวิสโลช่วงนี้มันชอบตัวเนี่ย ยาลูจีอุปมาทวดจีไรเดฮะขี้จอรุนั้นลาจีฮะยาลูจีเอเสียวกาลาตากาลาตากังขี้จอรุแต่แต่เว้นขี้จารีป้าอีนยังเลยกว่ายาลูจีเอเสียวกาลาตากาลาตากังขี้จอรุแต่แต่เว้นขี้จารีพายินยังเลยกว่ายาลูจีเอเสียวกาลาตากาลาตากังขี้จอรุแต่แต่เว้นขี้จารีป้าอีนยังเลยกว่ายาลูจีเอเสียวกาลาตากาลาตากังขี้จอรุแต่แต่เว้นขี้จารีป้าอีนยังเลยกว่ายาลูจีเอเสียวกาลาตากาลาตากังขี้จอรุแต่แต่เว้นขี้จารีป้าอีนยังเลยกว่ายาลูจีเอเสียวกาลาตากาลาตากังขี้จอรุแต่แ
ตัวบ้าเปล่าที่เลยอายุก็อาการมาเปล่าเนี่ยแต่จี้ยาตัวสาวกลางชีเนี่ยนี่เอาตัวที่เอ๋อาจจะการที่เขาเนี่ยนี่ใครล่ะตัวหลังแกยังร้ายมาหอยน้องเอริกาว่าแต่ยังล่ะตัวสาวปีตาเลยไหมตัวหิวเนี่ยสุรอชอบเปล่าเนี่ยมาเพี้ยนอะไรล่ะมาเพี้ยนอะไรแต่จี้ยาที่เกิดเสียรอพี่เอ๋ขมิ้นรอพ่อจี้ยังอะไรเปล่าเลยกะลิสกันสัตมันสกันตัวยูสกันสุรอเอลูกมาไปชาเต็งเลย เปียวอายุสุราเรียหิวแต่ยังสั่งทานไว้สารีบารีเล็บเช่นนี้จะได้อายุว่าจะมุตตาสุราที่ลงนิ้วเรียจ้าสกับเอาเพื่อนลาลุกจ่อยถ้าสอยน้องทุเรียไปหิวสารอไหมเกี่ยวกับนี่น้องเอริปอกตัวคนจีว่าอาตุเจ้าจ้ามีจีไหมเอว่ามังยังสกัดจ้าหิวตาจะชูทวดตัวจ้าไว้แม่เนี่ยสับเปียเนี่ยเอาไว้สานี่สักวันนี้เจ้าเนี่ยสับเปียเอาไว้ไอ้เอสเซอร์จิโอเลยทายตุยโอหิวตาจะชูขอลาใจ เสียจ้าว่าเขมียจ้าว่าฮัลโหลจี้อ่ะเธอกับเจ้าหลานแกใช่เนาะตัวอยู่กูเธออยู่แต่ตีเนี่ยสั่งจู่จุ้ยตัวอยู่ตัวกูตัวกูนี่เห็นท่านี่จ้าจ้าอยู่อย่างเช่นไรเปียวเอโป้จะตัวปีแค่ตีเนี่ยพี่อาเซนชีเอาเสียมาเวทไทยเนี่ยฮัลโหลจี้เนี่ยจะนี่ตัวเลยตัวอยู่เสียมาไทยเลยจ้าเหรอฮัลโหลจี้สักคำส่งตีตัวอยู่กับลักกาพี่อาเป๋ปีอ๋อ อาตัวนั่นตาลีกว่าตาเจ้านั่นตาลีเย่ลูกยังขอตัวอยู่สกัดจ้าจะเนี่ยตัวรีบยังมีจ้าไว้ฮัลโหลจี้ฮะเข้าไปนั่นตาตัวรอยตัวยุ่งยันอ่ะไม่ยากตลบยังตาเก๋ปีอ๋อที่ก้าวยาวยาวน่ะอาจจะจ้าหนีไปอาซาการ์เตยส่วนอาเตยมีจีวแต่ไรสันวยตัวอยู่เอี่ยนเศร้าใจอากูจ้ารอส่วนอาจีน่ะรอลูกตัวอยู่เศร้าปุ๊บจุ๊บซาไปลูกตัวอยู่เศร้าตอนไหนปีสระจะยาวเล่าจะวางตัวเตยเศร้าเลยไหม ฮะตัวเล็กกะลิ้งเนี่ยจะยังเอพี่เนี่ยที่ยังเลี้ยงมาใช่เนี่ยชาวเดียร์ในขี้เนี่ยแค่เดียพี่เนี่ยไปตู้ตัวยาวเลยอยากกูตัวยาวเลยเหรอฮะถ้าสมมติว่าเอริตัวสาวกลางสุราก็ตาวารุเอียงกะลิ้งยาละขี้เนี่ยแค่เดียพี่ยาวเลยสุราตู้เบ๋อบอกอยากตาเรียเออจะเจ็บเพียงกองใจแต่ช่วยอยากเอาดอกกาไปลงเนี่ยก่อนอากูไปตัวแต่ไม่เล่าใจที่เราตัวอยู่ว่าในนู้นตัวแต่เราทุ่มมาเบา พารุเลสุรอเอริกกะลิ้งเนี่ยลูจาวิเม่ตู้กูไม่ปุ่นเนี่ยตัวลูมาเอาปูพารุจ้าอารมณ์การใช้ได้แบบยาเพื่อกงใจเฮ้เดตัวมีตาสวยแบบเจตนาจะชูจ้าฮิเรมันโยเขยายกะลิ้งเนี่ยเลยเอริโยเนี่ยใช่มาแล้วแม่มาเทียนตีตัวรออนามาชื่อเนี่ยเอียงเนี่ยตัวเสือพารุกางเนี่ยกูสาวเวลาจ้าตัวกะลิ้งเนี่ยอารมณ์ขนาดกูอเมียพิวเอียงจีบูจันเนี่ยตาจ้าเนี่ยนู้ตัวแต่เลยอพูเป
มาลูละเป็นเนื้อตัวกูยังใส่ลูกชิวซาตัวเจ้าตนาปูจีนาเราไหมลูจีนยี่ตัวใจชวนลูจีอะไรเขาตัวนั้นตาลิชี่อะไรตัวอ่ะตัวไหนเนี่ยมาละอาตัวเลี้ยวอัตกาผู้ใจจ้าเหนียวจ้าหนาตัวลูตะกูมาแต่ตีเลี้ยวในเนี่ยมังทูผู้เราเป็นเหนียวจ้าท่าตาเจ้าตัวอัจฉริยะล่ะเนี่ยเพื่อมาทุเรศทุเรศเสียมาลูในเท่ายังเป็นเท่าไหมลูจีอาบ้ามาสั่งมาเปล่าหรอบ้าง ตัวยูกาเป็นเชื่อสบีเดียไปตัวเชื่อเอียมีตาสูอจูจังเปียบยาบีอพยมาตีแต่ชาบีบ้าปีนอติกนี้อาซาบีต้องยังยาวตาเนงาตัวโรลีตัวเนทเอาไปไหมกูตาวารุเลไม่ยาวยาลูจีเอียวยาวนี้จาบัยไอลูยาลูจีอาจูจังใส่ไปอคอลุไลจาบ้ายาลูจีอาจูจังเชื่อปียาโรกูตาวารุเลไม่ยาวยาวยังขักแคบเชียนีบัยเชียนไอปามลาบยากูตาว่าไม่ยาวเย่ยาวเย่มีอะไรเด เฮ้ยป้าเจ้าดูตาเลียจ้าพี่มาเฮ้ยป้าแม่ยาเดียมาเจ็บแม่แน่แน่เว็บจอยมาเกาสวางเกาอ่ะไอยาสังทาราสโรเนโนมาตีนายเจ้าตัวอพยพทว่ากันยายเนโนก็เอ็มวีชาตลอดเล่าตัวชาดาวเนโนมายองกุสอยเนาะทีนี้งาตัวเรตุจ้าพี่แม่ฮาริเอ็มพี่เลี้ยวยามาเอเขตุมิตียาเลเทมากลายเป็นสังจีจ้ากูตาว่ากับเอ็มพี่เลี้ยวอยู่ไรจิ้มแม่ยาเดียรอกระลิ้งเหงามีเกมยาตาเนจิตตัวปี ตัวยูกุมยาสังเคโลจีลาบีสังจีเมสังจีเมมาฮอลูวารออาลูกุมันยาเตะจ้าพี่อาตียาบอแล้วยาเตะตัวกุจิงวาตัวบีเมโลตัวยูการออพยพมาเตะไปแต่ฮีเยนชินิเกบายยาไปยาจอกูตาวารุเลเมียเอ็มยาลิบิโอไกเยเนเอเชียงซังนีจ้าไปยาตะกาวยาวยาวใจมาช่วยแต่ลุลุช้าแต่ลุลุอัตังกาตัวรุนับเป็นยาชอบอะไรในยาตาเอเชียงซังนีจ้า ตัวนับเป็นยังไงช่วงนี้แต่จะชูจ้าพี่ไหมชีดาตัวกูจะแปะแปะไปอ่ะอาแค่เปลี่ยนแปลงกูเอ็นเอาแปะจะเล่าแขวนไปชัวร์ตัวบาร์ไว้อาจจะเป็นเรื่องสมจ้าหรือเปล่าเลยไม่ยากเนี่ยไอ้ยาท่าทางจ้าไปกะลิวจีไลโดอันน้ำมากะลิอาชิมเนียวกูตาว่าหูยูเซียเปียวรับยานีบีแล้วเราจ้ามาเลยไม่ยากเดียวมีสิ่งยานาพี่อาจจะจงจงเย็นเนี่ยเปียวไหลงานเลยพะลุล้วงไม่แม้มาตีหรอเปล่าค่ะ พอในลาชลาอายุเอกลียาลูจีเดียลูเลชอตัวจีตะขาเป็นงานเยบุรีจงอาจีไหนเดียละตัวอาแคบยันทักการีงาอาจีไหนตาลูจีเลโตยูซูซูจีละเอ๋ลูรามาเฮาปูระคาลีปองสนาปองสันลินเนเบตัวบาบีกูตาวายเอพอลูปองเมพเชียเจเกียบยันนิบิสโรเจ้าเพียมันนี่เยรอแล้วไม่ยานี่เอาทรายมาพี่เยรอตัวปุ้ยชาเลเอจันเลโอเตนิอัลสกายไทยสกับยอนหิมิจา เจ้าจอดเลยจ้าตัวเก๋เฮ้ยเนี่ยจะก้าวไปแต่งใจข้ามาแล้วไม่ยานี่อ่ะสั่งเจ้าเจ้าจ้ามาเล่าเยี่ยงไปเจ้าเลยไปย่อไอเจ้าสั่งเลยจ้ามาจอยแล้วจะนี่ไม่แน่มาหรอเลยไม่ยานี่อ่ะสั่งกันเลี้ยวจีใจท้ายไปตัวยูชี่อาศัยอยู่ปีจ้าไปตัวรุ่มยานาเนี่ยตัวยูกะอ่ะตัวรุ่มเลี้ยงอะไรแม่เนี่ยมาละไอ้ลูกเฮียไปเจ้าหลังเข้าไปกูตาวารุเลยไม่ยานี่เอาเลยแม่เก่งจ้าเจ้าไปไอ้เพี้ยเจ้าเดียวเจ้
อ้าวเนี่ยเฮียเนี่ยพี่ชายกูจะไปเลยแล้วการสีตาผู้เจ้าทลายตัวกูเองเดชเนี่ยแล้วว่ามาเว็บเนี่ยวันนี้อาเซียนพี่อาเอซีมาขนาดนี้นี่ผู้เจ้าเลยกูตาวารุเลมยาเลยตัวยูเจ้าตัวสังยันลายใจพี่อ๋อวันนี้อาเซียนมิวเตอร์แต่ตัวเอมาตัวนี้ใจสีตาพี่ยาไปเจียวเจ้าข้ามาโรกูตาวารุเช่นเนี่ยเสียจะให้ในยี่หนูปีชาวบ้านชาเนี่ยเอเยเซบีเราเชีย ไอ้ยี่เมจิโอตัวนี้จ้าตัวนี้จะสูสีกันจ้าวไปไอริยานี่แล้วที่นี่มันเนี่ยมูลีเจนจ้าโรเช่นเนี่ยสิยานี่เจนเราล้อเล่กลิ้งหัวตาชาวบ้านนี่ไปกลิ้งหัวตาจะเกี่ยวตานาสักเวลาไปชาวบ้านเมจิวาแล้วว่าตัวยูเย่เจสุจ้าอาจารย์สอนตีทารีโอไปดูกามาบ้าเวียจ้าวังเก๋จริงย่ารอเจียวาลงไปดูมาอภิเษกมาช่วยจ้าเนี่ยงั้นตัวเราเลยตัวกูเนี่ยเราไหมตัวยูอาเจ้าไปยานี่ ยาลูจีสิยานี่ตัดดีเสียกาลาตาเสียวจ้าไปยาลูจีอาศัยเสียงปีนี้โอตัวยูอาเอริกาลาตาริโอจูเตียนเซนไทยเอ็นสกุกเกตุยเกตไทยอุริพงศ์นิวปีไลเจงาตัวรอลีอเมียปีตัวกูเนี่ยนานีตัวกูแชร์เพียงอุปยิ่งทะเลเมตัวเย่เชนทับปีสวานีตัวกูน่ากันเนี่ยนูกาอาจารย์นิยองจีปีปีไลจ้าวาช่วยเย่เนี่ยไม่เกิดล้อเนี่ยทีตัวกูมั่งทุกจ้าวาไม่เห็นเอาตัวช่วยเรียจันนิยามังเก็บปีอันน่าเสียเพียงปีหนาพี่หลาเลยเม
ตัวยูกับกาลาตาริวเปลี่ยวไปอันนี้ในเว็บเชื่อเปียนวายตัวเองเอโก้สั่งนี่เก็บไว้กาลาตาริวก็ยาลุจีเอมาสวีเลียชินีบีตัวยูก็รอเอโมก้าพยายามเสียงเสียงมาเว็บเปลี่ยวไปทันสั่งยิ่งสั่งนี่เก็บไว้แต่ยาลุก็มักกังสัวเตยสุขเขาเนื้อผู้ชินีลีรอสาวสาวเสียเสียวไปเล่าดีเต็งลงไม่ทันเลยจนน่าจะเรื่องนี้เลยเต็งเสียทับไปลูรีก็เลยเอเดมาเอาหนี้เกียร์จ้าบ้าไปนายจะเรื่องอะไรจ้ารอ ตัวยูอุตส่าห์เนี่ยกาลาตาอภัยตาว่าเราเอเซียวตัวใจเอเชียเดอร์ตัวยูว่าฉันซีอยู่เช่นนี้ก็เชื่อส่งเนี่ยเลยเดเปียโนเอเซียวสู้ใจจีบีแม้แต่จะพบกูจีดูยูสุไลไปอันนี้เราอยู่สุไลตานี่เอเดนเซียนิยูตันชอบบอลลังเข้าไปแม้แต่ยูปีจีมาโรตัวยูว่าเอเซียวเล่นยูเทอร์ยูเอเมียมาจอยเพียจียาแตงกาต้องมาเยอะนายเอเมอัตเตอร์วันซีอาพูดใจเอเม เอาอย่างกับพามีสิยาวิสาอปังนุยเอเมย์งาตัวเราเอเมย์ที่ไม่เหนียวเขาเรียนสิเขาเรียนไฟเดมาร์เช่มาเก่าเซียงก็ไม่ตาเก่าเลยน่าแค่สิตัวยูสิยาอามีใจเราเนี่ยเอเมย์แต่ชอบบอลลาใจมาทุสันสวนเอเบตาว่ารู้เอจีเลิกกายแค่ลาลาโกตาลาตาเรียนยังไรจ้าไว้มาเก่าเนี่ยสิยังมาเก่าเนี่ยแจ้งชื่อเนี่ยเดียอีเยอีจวนเนี่ยไม่เอเซตเดียจ้าอะคุชเจนชอบพามาน้องเข้ามาเป็นยาเป็นวาวเชียว ยังอยู่ตาริโก้เต็มหน้าเชียน้าเชียปากกามาเอาไปสิเนี่ยมาล้มยาวเชมิชิจ้าแข็งอาบาสิแล้วคือไปทักความตอนไหนบีตัวยูกับอเมียเปียไปยานีเชื่อว่ากันเนี่ยพี่เพย์ไปทักความตอนไรใจแล้วไปใครมาอ๋อเอเชียนี่ฮงกันเนี่ยจะเข้าเวลาบีแม่แม่อากาศจะยาฮีไล่ฮะไล่ฮะอากาศจีเชมเดียวยาวตาเนี่ยอาเดนสาวนี่ใจกาลาตาริฮะและที่อัตุรุกไกทาริเอียริโออาเดนสาวนี่ไล่ใจ ย่าแต่ปีไหนปีไรจะไปกาลาตาริไรจ่อชีกับอาการจี้ยาเจ้าเลยได้จ้าปีเลยแต่พี่พี่ในช่วยเนี่ยในไม่เยอะแต่แม่ใจฉันนั่งเป็นจีนทับไปอยู่เจ้าลงตัวใจมารอแม่แม่อาการจี้ยาพยักหัวตัวเก็บไปจ่อเลยกาลาตาริพยักสิบยังหลังเกจ่อเลยแต่รู้ว่าตาวารุฉันก็ตัวไปตัวยูกูอาจจะจ้าพยักหัวหลังเกจ่อเลยตาวารุฉันเสียสิมารอตัวยูกูตัวยังเอ๋สุดจีลอยเนี่ยจุ๊กเก็บไป เอเนก้าเหี้ยมยกแก่แต่ละเรื่องเล่าเช่นไรจ้ารอท้าบีน้องกิซารีอาลองพี่บีน้าตัวเลี้ยอาคุเบคีทัดทำไมอาลองนู้สบายตัวบีตัวยูก้าเหี้ยมอลูกเจ้าบีอันเนี่ยคิดว่าเนี่ยแหละแต่พี่ทัดตัวเขียวไปกาลาตาจะชวนเล่าเจ้าผู้จูซาบีมาเลยลิมยันลูน่ามูมามีแค่เลวเอเดซิวกาลาตาลูตัวจันใจมาเอเกย์เนี่ยจะเนียสีมาอายุของเลี้ยผิวเช่นเนี่ยก็เลี้ยงเงี้ยอาลังกูจุยเกย์ยาวมาจ้ารี ไปทำยังไงทีนี้มาเดินสับปีกให้สารังลีคาร์โอใส่ตู้นั่งยูซี่ใจยีตาทารีอายุตัวเราในคิมยองแกเดินสวยสารังโกเดินสับปีกให้รับเชื้อไป